ގެނެވިދާނެ. ތިބޭފުޅުން ބަދަލު ގެނެވިދާނެ ކިތަންމެ ވަރަކަށް ވެސް. މިތަނަށް ޓުއަރިޒަމްއާ މަސްވެރިކަމަކީ ކޮރިލޭޓެޑް ކޮށް ގުޅިފައި އިން ދެ ކަންތައް. މިކަން މިހާރު އަޅުގަނޑުމެން މި ދަތުރު ކުރަމުން ދާ ގޮތުން މިތަނަށް މި ޓުއަރިޒަމް ހުއްޓިއްޖިއްޔާ އިތުރު އިންޑަސްޓްރީއެއް ނެތް. އިންޑަސްޓްރީއެއް ނެތް އިތުރު. އަޅުގަނޑުމެން މިހާރު ކުރަންވީ ކަމަކީ އިންޑަސްޓްރީއަށް ސަޕޯޓު ދޭންވީ. އެމީހުންގެ ހުރި ދަތިތައް ބަލާފަ ސަޕޯޓް ދީ ތެޔޮ ދޭންވީ އެމީހުންނަށް. ފަސޭހައިން ތެޔޮ ދެވޭނެ ތަންތަން ބަލާފަ ތެޔޮ ދޭންވީ. ޕްރެކްޓިކަލްކޮށް ބަލަންވީ ކިހިނެއްތޯ ކަންކަން މި ހިނގަނީ. ދެން އެޔަށް އެޑްރެސް ނުކޮށް އަޅުގަނޑުމެން މިހެން ކުއްލިއަކަށް މި ގެންނަ ބަދަލު، ގާނޫނަށް މި ގެންނަ ބަދަލުތަކުގެ ސަބަބުން މީގެ ކިހާވަރެއްގެ އިމްޕެކްޓެއްތޯ ކުރާނީ؟ މި އޭގެ އެސެސްމަންޓް ކިހާވަރަކަށްތޯ ހެދިފަ ހުރީ؟ އެ ހަދާފަ އަޅުގަނޑުމެންނަށް ކިޔާދީ ބަލާށޭ. ކޮންމެ ބޭފުޅަކު ތެދުވެ މީ މަސްވެރިކަމަކީ، މަސްވެރިކަމަކީ ކިޔާފަ. ދެން މި ކޮން ކަމެއްތޯ މީ؟ ކޮން މަސްވެރިކަމެއް އިނގިގެންތޯ މި އުޅެނީ؟ މިހާރު މި ކަންކަން މިކަމުގެ ތަޖުރިބާ ކޮށްފަ ތިބި މީހުންނާ އެމީހުން ކިޔާ އެއްޗިއްސެއް ބަލާ މި ކޮންމެ ތާކުން ތާކު ޖެހޭ ގޮތަށް އަޅުގަނޑު ވަރަށް އެދެން މި ކަންކަން ކުރަން. ފާނާގެ މަސްވެރިކަމުގަ ޔާ އެހެން މަސްވެރިކަމުގަ އުޅޭ މީހުންނަކީ ވަރަށް ބުރަކޮށް އެ މަސައްކަތް ކުރާ ބޭފުޅުން. ކޮށްފަ މިހާރު މީގަ އެބަ ބުނޭ ހިމާޔަތް ކުރާ ވާހަކަ. 23 ސްޕީޝީސްއެއް އެބައުޅޭ ފާނަ މަސްވެރިންގެ. އޭގެ ތެރެއިން ކޯއްޗެއްކަމެއް ހިމާޔަތް ކުރެވެނީ ކިހިނެއް؟ އޭގެން ދެތިން އެތި ހިމާޔަތް ކުރާއިރަށް އެމީހުންގެ އިންޑަސްޓްރީ ދިޔައީ. ދެން ކިހިނެއްތޯ ހަދަނީ؟ މި ދައްކަނީ ދުވާފަރުގެ މަސްވެރިންގެ ވާހަކަ. މި ދައްކަނީ ބިލެއްދޫގެ މަސްވެރިންގެ ވާހަކަ. ދެން އެމީހުން ގެޔަށް ވަދެ ތިބެންވީ. ނޫނީ އަނެއްކާވެސް ފެނަކަ ވަޒީފާޔަކަށް ދާންވީ. އާރުޑީސީ ވަޒީފާޔަކަށް ދާންވީ. މީތޯ މި އަޅުގަނޑުމެން މި ބައްޓަން ކުރަމުން މި ދާ ގޮތަކީ ދިވެހިރާއްޖެ؟ އިއްޒަތްތެރި ރައީސް، އެއީތޯ އަޅުގަނޑަށް ވަގުތު ދެއްވުން އެދެން އަޅުގަނޑު ޕާޓީގެ ވަގުތު. އެމެ މި ބަދަލުވެގެން ދާއިރު، މިގެންނަ ބަދަލުތަކާ އެކީގަ މީގެ ސްޓޭކް ހޯލްޑަރުންނާ މީގެ ތިބި މީހުންނާ ވަރަށް ބޮޑަށް މީތި ދިރާސާ ކުރެވިގެން ނޫނިއްޔާ މިކަހަލަ މި ގާނޫނަށް ގެންނަ ބަދަލުތަކަކީ މީގެ ސަބަބުން މި އިޔާދަ ނުކުރެވޭ ވަރުގެ ގެއްލުންތަކެއް އަޅުގަނޑުމެންގެ މި މަސްވެރިކަމުގެ އިންޑަސްޓްރީއަށް ވެ މިކަން ހަލާކުވެގެން ދާނެ ކަމުގެ ޔަގީންކަން އޮތް ކަމެއް ވާތީވެ އަޅުގަނޑު މިކަން އެލާމަ މިގެނެ. މިހާރު ދެން ކުރިއަށް މިއޮތީ، ކުރިއަށް އޮތް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ޑޮލަރު ގައުމުގަ ހުރި ކަމެއް. ޑޮލަރު ހުރި ކަމެއް ނޭނގެ. ޑޮލަރު ހުރި ކަމެއް ނޭނގެ. އެކަމަކު ދެން އަޅުގަނޑުމެން ވީ ހަމަ މިކަހަލަ ބަދަލުތައް ހަމަ ބަލާނުލާ ހުރި، ހަމަ ހުރި ގޮތަށް ގެނެއްސަ. ދެން ރިޔާ ނަގާގެން މަހަށްދާ ޖެހޭ ހާލުގަ އަޅުގަނޑު މިތިބީ. ދެން މި މަހިބަދޫ ދާއިރާ މެމްބަރުކަ އެތާ ކާރީގަ މި ކޮށިތައް އަޅާގެން މަސްތައް ހެދި، އެ މަސްތައް ވީ ތަނެއްވެސް ނޭނގެ. އެހެންވީމަ، ވާހަކަ ދެއްކިދާނެ އަޅުގަނޑުމެން ވަރަށް ވިސްނާގެން މި ކަންކަން ކުރުމަށް އިލްތިމާސް ކުރަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުމާލޭ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޤާނޫނު ނަންބަރު 14/2019 ތިނަދޫ ދެކުނު ދާއިރާ މެމްބަރު މުޙައްމަދު އަލްސަން އަޙްމަދު ހުށަހަޅުއްވާ އިސްލާހުތައް މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުވެސް ތާއީދު ކުރަން. އެކަމަކުވެސް މީގަ 17 ވަނަ މާއްދާގަ ށަވިޔަނިއަށް ގެނެސްފައިވާ ބަދަލު މި އާ މަސްވެރިކަމަށް ފުރުސަތު ދޭއިރު މީ ކޮން މަސްވެރިކަމެއް ކަމަށް ނޭނގޭތީ އެ ކަންބޮޑުވުން އެބައޮތް. އަދި ހަމަ އަޅުގަނޑު އުފާކުރަން މި ބިލު އަލުން މުރާޖަޢާ ކޮށްގެން މި މަޖިލީހަށް ހުށަހެޅުނު އިރު، ގޭދޮރު މަސް ފެކްޓްރީ ގާއިމް ކުރުމަށް މަގުފަހި ކުރުން މި ބިލުގަ ހިމެނިފަ ވުމަކީ އަޅުގަނޑު އުފާކުރާ ކަމެއް. އަދި މި ބިލުގެ ހަމަ އެފަދައިން ދެވަނަ މާއްދާގެ ށަވިޔަނީގެ 12ގަ އޮފްޝޯ ޕްލެޓްފޯމް ގާއިމް ކުރުމަށްވެސް މި ބިލުގަ ހިމެނިފަ ވާތީ އަޅުގަނޑު ހަމަ އުފާކުރަން. އެއީ މި ދެ ދުވަހު އަޅުގަނޑު މި މަޖިލީހުގަ އެމްޑީޕީ ސަރުކާރަށް މި ބޭފުޅުން އެންމެ ބޮޑަށް ފާޑުކީ ދެ ކަމަކީ މީ. އެކަމް މި ބިލުގަ މިއަދު ރިވައިޒް ކޮށްގެން ގެނެވުނު މި ދެ ކަންތައް ހިމެނުނީތީ މި ސަރުކާރުން ވެސް އޮފްޝޯ ޕްލެޓްފޯމާ ގޭދޮރު މަސް ފެކްޓްރީ ބަލާގަންނަކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އަދި އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑު މި ބިލަށް އަލަށް ސްޕޯޓްސް ފިޝިން ވެސް ހިމެނިފަ ވާއިރު، އަޅުގަނޑު ވެސް އިންޑަސްޓްރީއެއް ނޫން، އަޅުގަނޑު ވެސް އެކަމުގެ ތެރޭގަ އުޅޭ ސްޕޯޓްސް ފިޝިންގ އަޅުގަނޑު ވެސް ކަންބޮޑުވާ ކަންތައްތަކެއް އެބަހުރި. ހާއްސަކޮށް އޯވަ ފިޝިންއަކީ އަޅުގަނޑުމެންނަށް އިޝޫއެއް. ކޮންމެސް ވަރަކަށް މަސް ބޭނުން، ހާއްސަކޮށް މިއަދު އަޅުގަނޑުމެން އަލަށް މިދިޔަ ދެތިން އަހަރު ކުރަމުން މިއަންނަ ޑީޕް ފިޝިން، ރޫބީ، 8 ބާ ފަދަ ބޭނުން. މި އެއްޗިހިތައް މި ހުންނަ ޕޮއިންޓްތަކުގަ ވަރަށް ފަސޭހައިން ބޭނޭ މަސްތައް. ދުވާލަކަށް 700، 800 ކިލޯ މަސް އެބަ ބާނާ އެންމެ ޕޮއިންޓަކުން. އެކަމަކު މި ކޮންމެ ޕޮއިންޓެއް ހަމަ މަހެއް ދެމަސް ވާއިރަށް އެބަ ހުސްވޭ. އެމަ މި އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް ލިމިޓްވާނެ ގޮތްތަކެއް އަޅުގަނޑުމެން މި ބާނާ އަދަދު، ދުވާލަކަށް ބާނާ އަދަދު ނޫނީ މަހަކަށް ބާނާ އަދަދު އަޅުގަނޑު އެބަ ޖެހޭ ކޮންޓްރޯލްތަކެއް ގެންނަން. އާދެ، އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރު މަސްވެރިންނަށް ވޯޓު ހޯދީ މަސްވެރިންނަށް ވައުދުތަކެއް ވެގެން. ބޮޑު ކަންނެލީގެ މަސްވެރިންނަށް 80 ރުފިޔާއާ 100 ރުފިޔާ ދެމެދުގަ ކަންނެލީގެ އަގު ބަހައްޓާނެ ކަމަށް ވައުދުވަމުން އެ ބޭފުޅުންގެ ވޯޓު މި ސަރުކާރުން ހޯދީ. ހުވަދުއަތޮޅު މަސްވެރިންގެ ވޯޓު ހޯދީ 48 ގަޑިއިރު ތެރޭ ފައިސާ ދައްކާ ބުނެގެނެއް ނޫން. މަސް ހޯދީ 20 ރުފިޔާ ވަރަށް މަތިކޮށް، އެންމެ ކުޑައަކީ 20 ރުފިޔާ ބުނެގެން. އެއީ ވޯޓު ދިން ސަބަބަކީ އިއްޒަތްތެރި ރައީސް. އެހެމަ އެ ވައުދެއް ދެ އަހަރާ ބައިވިއިރު މި ސަރުކާރަކަށް ނުފެއްދުނު. ނުފުއްދުނު ތާގަ މިއަދު އަޅުގަނޑު އުފާކުރަން މި މަޖިލީހުގެ ޕީއެންސީއަށް ނިސްބަތްވާ މެމްބަރުން މި ސަރުކާރަށް އަލަށް ފާޑު ކީތީ. މަސްވެރި އާއިލާތައް މިއަދު ބިކަ ވެފަ އިންއިރު މި ސަރުކާރުން އަޅާނުލާ ވާހަކަ ޕީއެންސީއަށް ނިސްބަތްވާ ހާއްސަކޮށް އަޅުގަނޑު ހުވަދުއަތޮޅު ދަރީން މިއަދު މިތާގަ ދެއްކީތީ އަޅުގަނޑު އުފާ ކުރަން އިއްޒަތްތެރި ރައީސް. ވަކި ދޯންޏަކަށް ވީމާ ވަކި އަގެއް މި ސަރުކާރުން މަސް ގަންނަ ވާހަކަ ދެއްކީ މި ސަރުކާރަށް ނިސްބަތްވާ މެމްބަރުން. ތެޔޮ ނުލިބޭ ވާހަކަ ދެއްކީ މި ސަރުކާރަށް ނިސްބަތްވާ މެމްބަރުން. އާދެ، މީ ވަރަށް އުފާވެރި ދުވަހެއް ހަގީގަތުގަވެސް. މަޖިލިސް މިނިވަން ވާން އުޅޭ ކަމުގެ އުފާވެރި އުފާތަކެއް އަޅުގަނޑަށް އިހުސާސްކޮށް އަޅުގަނޑު ގޭގަ ހުރެގެން މަޖިލިސް އަޑުއަހާލިއިރުވެސް. އަޅުގަނޑު އެއްވެސް ހާލެއްގަ މީގެ މިއަދަކު ދޮގެއް ހަދާގެން ނުދައްކަން. 80 ރުފިޔާއަކީ ހަމަ ބޮޑު ކަންނެއްޔަށް މި ސަރުކާރުން ވީ އެންމެ ކުޑަ އަގު ކަމަށް. 80 ރުފިޔާއެއް ނުލިބޭ. އެޔަށް ވޯޓު ދިނީ. އެމަ ދެ އަހަރާ ބައިވާ ރައްޔިތުން އަތުން، ރައްޔިތުން އަތުގައި ވޯޓުލުމުގެ ހައްގު، އެ ވޯޓު ހޯދި، ހޯދާފިއްޔާ އެ 80 ރުފިޔާ ދޭން އެބަޖެހޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތާމަކުރަން މި ސަރުކާރު ފެށިގެން އާއިރު އަޅުގަނޑުމެންނަށް އެނގޭ މި ސަރުކާރުގެ އިސް ފަރާތްތަކުން މަޖިލީހުގެ މާލިއްޔަތު ކޮމިޓީގަ ވެސް ވަކާލާތު ކުރީ ދިވެހި މަސްވެރިންނަށް ސަބްސިޑީ ދިނުމަކީ ފެއާ ގޮތެއް ނޫން ކަމަށް، މަސްވެރިންނަށް ސަބްސިޑީ ދޭން ނުޖެހޭ ކަމަށް. އެކަމަކުވެސް އަޅުގަނޑު ގަބޫލު ކުރަން އެބަ ޖެހޭ މިއަދު މަސްވެރި އާއިލާ ނޫނީ މަހަށްދާ އުޅަނދެއްގެ އެންމެ ބޮޑު ކޯސްޓް 90% ކޯސްޓަކީ ތެޔޮ. ތެޔޮ ތިން ގުނަ ބޮޑުވިއިރު ހަމަ އެބޭފުޅުންނަށް މަސް ވިއްކަން މި އޮންނަނީ ހަމަ 16 ރުފިޔާއެއް. މިނޫނީ ދުނިޔޭގެ ކޮސްޓް އޮފް ސޭލްސް ބޮޑުވެގެން ދާއިރު އެބޭފުޅުން ވިއްކާ އެއްޗެއްގެ އަގު މަތި ނުކުރެވޭ ގޮތް އޮންނަ އެއްވެސް އިންޑަސްޓްރީ އަޅުގަނޑަކަށް ނުފެނުނު. އެ ރާއްޖެ މި އޮންނަ ޓެކްސީއާ މިއާ ގިނަ ފަހަރު މި ދެ އެއްޗެއް ކިތަންމެ ވަރަކަށް ތެޔޮ އަގު ބޮޑުވިޔަސް ހަރަދު އަގު ބޮޑު ކުރެވޭ ގޮތަކަށް ނޫން މި އޮންނަނީ ކިއެއް. 16 ރުފިޔާއަށް މަސް ގަނެގެނެއް މަސްވެރިންނަކަށް މަހަކަށް ނުދެވޭނެ. އެއީ 5 ޓަނު މަހުން އެބޭފުޅުންނަށް ކިރިޔާ ތެޔޮ ތެލުގެ ހަރަދު މި ޖެއްސެނީ. މި ސަރުކާރަކު ނެތް މިއަދު ފައިސާއެއް މަސްވެރިންނަށް ސަބްސިޑީ ދޭނެ، އަދި ތެޔޮ އަގުހެޔޮކޮށް ދޭނެ ދިވެހި ރައްޔިތުންނަށް. އެއީ ހަގީގަތުގަސް މި ސަރުކާރުން ކްރިއޭޓް ކުރި ހާލަތެއް. މި ދައުލަތަށް ފައިސާ ނުލިބުނީކީ ނޫން، ފައިސާ ނެތުނީކީ ނޫން. ލިބުނުހާ ލާރިއެއް ރިކަރަންޓް ހަރަދު އިތުރު ކުރުމަށާ، އިސްރާފް ކުރުމަށާ، މި ބޭފުޅުންގެ ޑްރީމް ބައެއް ޕްރޮޖެކްޓްތައް ހިންގުމުގެ ސަބަބުން ދައުލަތް މިއަދު މިއޮތީ، މުޅި ދައުލަތުގެ ހަޒާނާ މިއޮތީ ފެއިލްވެފަ. ހަމަ ހަގީގަތުވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ މިއަދު ހަޒާނާގެ އެންމެ ޑޮލަރެއްވެސް މާދަމާ ދިވެހި ރައްޔިތުންނަށް ބޭނުންވާ ތެޔޮ ގަންނަން ހުރި ކަމެއް. ބީއެމްއެލުން ޓީޓީ ހެދުނު ހުއްޓިދާނެ އެބަ ބުނޭ. މީގެ އެއްވެސް އެއްޗެއް އަޅުގަނޑަށް ނޭނގުމަކީ، މަޖިލީހު މި ރައްޔިތުންނަށް ޖަވާބުދާރީވާ އެއްޗެއް މިތަނަށް ނޭނގުމަކީ އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް. އަޅުގަނޑު އެދެނީ ދިވެހި މަސްވެރިންނަށް މިއަދު ދިމާވެފައި މި ހާލަތް ބަދަލުކުރުމަށްޓަކާ މަސްވެރިކަމުގެ މިނިސްޓަރު އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ރުހުން ދިނުން އެބައޮތް. އެ މިނިސްޓަރު މި މަސައްކަތުގަ ރެޔާދުވާލު އެ މަސައްކަތްކޮށްގެން ދިވެހި ރައްޔިތުންނަށް މަ ހުއްޓިފަ މަސްވެރިކަން އަލުން ފެށޭނެ ގޮތެއް އަޅުގަނޑުމެން ހަމަޖެއްސުން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އައްޑޫ މީދޫ ދާއިރާގެ މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު އަބްދުއްރަޙްމާން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ތިނަދޫ ދެކުނު ދާއިރާގެ މެމްބަރު މުޙައްމަދު އަލްސަން ސަރުކާރުގެ ފަރާތުން ހުށަހަޅުއްވާފައިވާ މި ބިލަށް އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ ތާއީދު ކުރަން. އަބަދުވެސް އަޑު މި އިވެނީ މަސްވެރި ކަމަކީ ދިވެހިންގެ ލޭނާރު ކަމަށް. އަޅުގަނޑުމެން ދިވެހިން މި ޖަޒީރާ ރަށްތަކުގަ ވަޒަންވެރި ވީވެސް މަސްވެރިކަން ކުރަން. ނަމަވެސް ދިވެހި ސަރުކާރުތަކުން ވަނީ މަސްވެރިކަމަށް ބޮޑު އިހުމާލެއް ވެފައި. މި އިސްލާހަކީ ވެސް ފާއިތުވި 1000 އަހަރު ތެރޭ ހުށަހެޅުނު ފުރަތަމަ އިސްލާހު ކަމުގައި ވެސް ބިލް ހުށަހެޅުއްވި މެމްބަރު ވިދާޅުވި. ބަރޯސާވާން އުޅެނީ ހުސް ފަތުރުވެރި ކަމަށް. ޒަމާނާ އެއްގޮތަށް މަސްވެރިކަން ތަރައްގީއެއް ނުކުރެވޭ. ހުސް ފެންނަނީ މަހާއި ކަނޑުފަޅު ހިމާޔަތްކުރާ ތަން، އަދި ކަންކަން މަނާކުރާ ތަން. އަޅުގަނޑުގެ ވިސްނުމަކީ ދިވެހި ކަނޑުފަޅު އެކްސްޕްލޮއިޓްކޮށް، އޭގެ މެކްސިމަމް ފައިދާ ދިވެހިންނަށް ލިބުން. އެބަ ޖެހޭ ދާއަޅައިގެން މަސްވެރިކަން ކުރަން، ލޭނު މަސްވެރިކަން ކުރަން، މިޔަރު މަސްވެރިކަން އަދި އެކުއަކަލްޗާ، މެރިކަލްޗާއިން މެކްސިމަމް ފައިދާ އަޅުގަނޑުމެންނަށް ލިބެން. ދެން މި ކަނޑުފަޅުގެ ފުރާނަ ހުރި އެއްޗަކާ ނެތް ކޮންމެ އެއްޗެއްގެ ފައިދާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ހޯދަން. ނަމަވެސް ފެންނަނީ އެއްވެސް ދިރާސާއެއް ނެތި އެކަން މަނާކޮށް، މިކަން މަނާކޮށް، ހުސް ހިމާޔަތް ކުރާ ތަން. ދިރާސާ ކުރަނީ ކޮފީ މޭޒުން. ދެން ބައިވެރިވަނީ ބޭރުގެ އެކި ޖަމްޢިއްޔާ ޖަމާޢަތްތަކާ. ހުޅުމާލެ ދެކުނު ދާއިރާގެ މެމްބަރު މަޖިލީހުގެ ގަވާއިދާ އެއްގޮތަށް އިށީނދެވަޑައިގަންނަވާ. އާދެ، މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. މިގޮތުން އިންޑިއަން އޯޝަން ޓޫނާ ކޮމިޝަން ކިޔާ ކޮމިޝަނެއްގަ އަޅުގަނޑުމެން މިވަނީ ބައިވެރިވެފައި. މި ކޮމިޝަނުން ނިންމަނީ އަޅުގަނޑުމެން މަސްވެރިކަން ކުރަންޖެހޭނީ ކިހިނެއް ކަމާއި، މަސްވެރިކަން ކުރަން ބޭނުންކުރާ އާލާތާއި، މަސްވެރިކަން ދަމަހައްޓަންވީ ގޮތްވެސް. މި ކޮމިޝަނަށް އެބަ އެނގޭ އިންޑިއާ ކަނޑުގައި އޮތީ ކިތައް ރީނދޫ އުރަހަ ކަންނެލި ކަމާއި، ކަޅުބިލަމަސް ކަމާއި، ލޯބަނޑު ކަންނެލި ކަންވެސް. މިކަން ގަބޫލުކުރާނީ ﷲ ތަޢާލާގެ މިންވަރަށްވެސް އީމާން ނުވާ ބަޔަކުކަން އަޅުގަނޑަށް ޔަގީން. ޒަމާނީ އާލާތްތައް ވަސީލަތްތައް މަސްވެރިކަން ބޭނުންކުރުން މަނާ އެބަ ކުރޭ. މިސާލަކަށް ޑްރޯން ބޭނުންކުރުން މަނާ އެބަ ކުރޭ، މަސް ހޯދުމާ އެން ހޯދުމަށް. ސަބަބަކީ އަޅުގަނޑު ބަލާލި މީގެ ސަބަބު ބަލާލިއިރު، މީގެ ސަބަބަކަށް މި އޮންނަނީ މަސްވެރިކަމުގެ އެފިޝަންސީ ދަށްކުރުން. އަޅުގަނޑު އެދެނީ މިފަދަ ހުރިހާ އެއްބަސްވުމެއް ބާތިލުކޮށް ވިސްނުންތެރިކަމާއެކީ މިގައުމުގެ ދިވެހިންނަށް އޭގެ ފައިދާ ވާނެ ގޮތަށް، ދިވެހިންނަށް ގުޅޭނެ ގޮތަށް މިކަންކަން ބައްޓަންވެގެން ދިޔުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠާރިޤު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ސަރުކާރު ފަރާތުން މަސްވެރިކަމުގަ ބެހޭ ގާނޫނަށް ބަދަލުގެނައިރު، ހާއްސަކޮށް މަސްވެރިކަމާ ބެހޭ އެކި ވާހަކަތައް އިއްޒަތްތެރި މެމްބަރުން މި ދައްކަމުން ދަނީ. އަޅުގަނޑުވެސް ހިތަށް އެރީ ކޮންމެސް ވަރަކަށް މިކަމާ އެއްޗެއް ދަންނަވާލަން ޖެހޭ ކަމަށް. އިއްޒަތްތެރި ރައީސް، ފުރަތަމަ އަޅުގަނޑު ފަށާނީ ދެންމެއަކު ވާހަކަ ދެއްކި އިއްޒަތްތެރި މެމްބަރު ކުރިން ވާހަކަ ދެއްކި، ހާއްސަކޮށް މާފަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރި، އެބޭފުޅުންގެ ސަރުކާރުގަ މަހިބަދޫ ކައިރީގަ ފާނަކޮށިތަކެއް އަޅައިގެން ދިޔަ ވާހަކަ. އެއީ ރަނގަޅު ވާހަކައެއް. އިއްޒަތްތެރި ރައީސް، އެދުވަސްވަރު މަހިބަދޫ ކައިރީގަ އެމްޑީޕީ ސަރުކާރުން އެޅި ފާނަކޮށިތަކަށް އެޅި ފާނު ގެނައީ ރާއްޖޭން ބޭރުން މެލޭޝިއާ މުޑުވަކެއް. އެ ގެނާ ފާނުތައް ބޮޑުވެގެން އެ ވިއްކާނެ ގޮތެއް ނޭނގިގެން، ރާއްޖޭގެ މުއްސަނދި ވިޔަފާރިވެރިޔަކު އެ ފާނުތައް މައިގަނޑު ފާނުތައް ގަތީ. އެ ބޭރެއްވެސް ނުކުރެވުނު. އިތުރަކަށް ފާނެއް ތަރައްގީކޮށްފަ އެ ކޮށްޓަކަށް ނުވެސް އެޅުނު. އެ ކޮށިތައް އެބަހުރި އަތިރިމަތީގަ މިހާރުވެސް. އޭގަ ވާތަން އެ ތަން އެ ހަވާލު ކުރި މީހުންތައް ވިއްކާ އަވަދިކޮށްފި. އެމާ އެއީ ބޭރުން، ރާއްޖޭން ބޭރުން ލިބުނު ފަންޑެއް އެމްޑީޕީ ސަރުކާރު ތެރެއިން. ގަވާއިދާ، ދެން ގަވާއިދެއް ހިލާފޭ އަޅުގަނޑު ދަންނަ އެކަމު އެއްވެސް ބޭނުމެއް ނުކުރެވޭ ގޮތަށް ބޭކާރު ހަރަދުތަކެއް ކޮށްފަ އެ ސަރަހައްދުގަ މަހިބަދޫއާ އޮމަދޫއާ މިތަންތާ ރަށްރަށު ބޭރުގަ އަޅާފަ ހުރި އެއްވެސް ފާނެއް ރާއްޖޭގެ ބޮޑުކޮށްގެން އެ ކޮށްޓަކަށް ނުލެވުނު. ސިއްރު ސިއްރުން މެލޭޝިއާއިން ގެނަ މުޑުވަކެއް ލާފަ އޭއްޗަށް ކާނާ އަޅާ ބޮޑުކޮށްގެން ހިސާބު ދިމާކުރި އެ ފާނެއް ބޮޑުކުރަން ހިންގި ހަރަދާ އެ ފާނު ވިއްކާލި ހަރަދާ ވެސް ދިމާނުވޭ. ހަމަ މިކަހަލަ ގޮތަކަށް އެކަންތައް ވެސް ނިމިގެން ދޭ. އިއްޒަތްތެރި ރައީސް، ދެންމެއަކު ވާހަކަފުޅު ދެއްކީ ހާއްސަކޮށް ހުޅުމާލެ ދާއިރާ ރާއްޖޭގެ ވެރިކަމަށް ކުރިމަތިލައްވާނެ ކަމަށް އިއުލާންކޮށްގެން އުޅުއްވާ ބޭފުޅެއް ހަމަ ސީދާ ކަނޑައެޅިގެން ދޮގު. ހަމަ ކަނޑައެޅިގެން ދޮގު. މި ބޭފުޅާޔަށް ނޭނގޭ އިންޑަސްޓްރީއެއް ވެސް ނެތް. ހަމަ މަސްވެރިކަމު އިންޑަސްޓްރީ ބޭފުޅަކަށް ވެސް ބަދަލުވެލާ މިހާރު އިނީ. މީގެ ކުރިން ކޮންސްޓްރަކްޝަން. އެމަ ދުނިޔެ ލެއްވި ހުރިހާ ކަމެއް ދަންނަ ކަމެއް ހެދިގެން އުޅެނީ. އިއްޒަތްތެރި ރައީސް، މަސްވެރިކަމާ ބެހޭގޮތުން އަޅުގަނޑު ވެސް ރައްޔިތުން މަޖިލީހުގަ މިހާރު ދެ ދައުރެއްހާ ދުވަސް ވެއްޖެ މިތާ އުޅޭތާ. އެމްޑީޕީ ވެރިކަމެއްވެސްގެ ތެރޭގަސް އަޅުގަނޑުމެން މަސްވެރިކަމުގެ ވާހަކަ ތަފާތުކޮށް ދެއްކިން. އިއްޒަތްތެރި ރައީސް، ހަމައެކަނި ދެންމެއަކުވެސް ވާހަކަ ދެއްކި ޑޮލަރު ނުލިބޭ ވާހަކަ. އެމްޑީޕީ މެނިފެސްޓޯއެއް ދައްކާފަ އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ވޯޓު ހޯދީ ލަންކާގެ ބަނދަރުން މަސް ކިރުވާފަ ޑޮލަރު ހިފާން އަންނަ ގޮތަށް. ކޮބާތޯ ލަންކާ ބަނދަރުން ގެނައުނު އެންމެ ޑޮލަރެއްވެސް މަސް ކިރުވާފަ؟ ދެން ދެއްކީ އޯފްޝޯ ޕްލެޓްފޯމް. އަޅުގަނޑު އިތުރަށް ނެތީމޭ އޯފްޝޯ ޕްލެޓްފޯމްތަކާ ގޭދޮށު މަސް ފެކްޓަރީގެ ވާހަކަތައް އަޅުގަނޑުމެން ދައްކާކަށް. އެ ވައުދު ނުވީމާ ރައްޔިތުން ވެރިކަން ބަދަލުކުރީ. ދެން އޮތީ އަޅުގަނޑުމެންގެ ވެރިކަން ތެރޭގަ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ އިންތިހާބުގަ މަސްވެރިންނަށް ވި ވައުދުތަކުގެ ތެރެއިން ބައެއް ވައުދުތައް މިހާރުވެސް ތަންފީޒުކޮށް، ފުރަތަމަވެސް ތަންފީޒު ކުރަންޖެހޭ ވައުދުތައް. އެއީ އެއްކަމަކަށް ފާހަގަ ކުރެވެނީ ރިޔާސީ އިންތިހާބުގެ ދެބުރު ދޭތެރޭގަ މަސް ކިލޯއެއް، ހާއްސަކޮށް ކަޅުބަލި މަހުގެ މަސް ކިލޯއެއް ގަންނަ އަގު 25 ރުފިޔާ ބޮޑުކުރީ. ބޮޑުކުރީމަ ގެއްލުން ނުވަތަ ދައުލަތަށް 300 މިލިއަން ރުފިޔާ އާ މަސްވެރިންނަށް ދައްކަންޖެހޭ ލާރީގެ ގޮތުގަ. މަސްވެރިންނަށް ވެސް އެނގޭ މި އިންތިހާބަށްކަން 25 ރުފިޔާ މި ކަޑަ ޖެހީ. ވީމަ އެމީހުން ވެސް ގަބޫލެއް، ދެން ލިބޭ އެއްޗެއް ނަގާނެތާ. އެމީހުން ވެސް ގަބޫލެއް ނުކުރޭ 25 ރުފިޔާ ދެބުރު ދޭތެރޭގަ ބޮޑު ކުރުމަކީ އެ މަސްވެރިކަން ސިނާއަތުގަ ސަސްޓެއިން ކުރެވޭނެ ގޮތެއްކަމެއް. އެމާ އެ މަސްވެރިން ވޯޓެއް ނުދިން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު. އޭރު އުއްމީދު ނޫޅުއްވާނެ މި ސިސްޓަމް ތެރޭގަ. އެހެންވީމަ މި ވާގޮތަކީ މަސްވެރިންނަށް އަޅުގަނޑުމެން ވައުދުވީ، އަޅުގަނޑުމެންގެ މަސްވެރިކަމުގެ ސިނާއަތު ހާއްސަކޮށް ކަޅުބިލަމަހުގެ މަސްވެރިކަމުގެ ސިނާއަތު ބޮޑުކޮށްގެން، ފެކްޓަރީތައް ރަނގަޅުކޮށްގެން، އެ ފެކްޓަރީ ރައީސް މައުމޫނު އެޅުއްވި ގޮތަށް ހުރި ފެކްޓަރީތައް ހުރި، އެތަންތަން ތަރައްގީކޮށްގެން އައިސް ތިބޭނެ ނިޒާމް ހަދާގެން މަހުގެ އަގު 20 ރުފިޔާއިން ހިއްލޭތޯ މަސައްކަތް ކޮށްދޭނެ. އެއީ އަޅުގަނޑުމެން ވައުދު. އަޅުގަނޑުމެން ދެން އިތުރަށް ރައީސުލްޖުމްހޫރިއްޔާ ވި ވައުދަކީ މަސް ބާނާފައި މަސް ބޭނެ މީހުންނަށް ލާރި ދޭނަމޭ. 300 މިލިއަން ރުފިޔާ 50 ރުފިޔާއަށް އަރުވާހާ ކަޅުބިލަމަހުގެ މަސްވެރިންނަށް ނުދީ ހުރި ފައިސާ މި ސަރުކާރުން ދީ ނިންމީ. އަދި މިހާރު 48 ގަޑިއިރު ތެރޭގަ މަސް ބޭނީމާ އެ ބާނާ މަހަކަށް އަގު ދެވޭނެ. އަގު ދެމުން އަންނަނީ ހާއްސަކޮށް ކަޅުބިލަމަހު. ދެން އޮތީ ބޮޑު ކަންނެލި މަސްވެރިކަން ރާއްޖޭގެ މި ސިނާއަތު. ބޮޑު ކަންނެލި މަސްވެރިކަން ފުނޑިގެން ދިޔައީ އެމްޑީޕީގެ ސިޔާސަތު. އަޅުގަނޑު އަބަދު ތަކުރާރުކޮށް މި ދައްކަނީ. އެމްޑީޕީއަށް ލިބުނު 5 އަހަރު ދުވަހުގެ ތެރޭގަ އައި މައިގަނޑު ދެ ސިޔާސަތު. އަޅުގަނޑު ނުދަންނަވަން ހުރިހާ ސިޔާސަތަކީ ގޯސް ސިޔާސަތު. އޭގެ ތެރޭގަ މިނިމަމް ވޭޖަކީ އޭގެން އައި އެއް ސިޔާސަތު. އެ ސިޔާސަތާއެކު އެ ސެކްޓާގަ ތިބި ޒުވާނުންތަކެއް ވަޒީފާ ބަދަލުކުރީ އެހެން ސެކްޓާތަކަށް. އަނެއް ކަމަކީ ފެނަކަޔާ މިތަންތަނަށް މުވައްޒަފުން ލާން ފެށުން. ރާއްޖޭގެ ރައްޔިތު ހާއްސަކޮށް ޒުވާނުންތަކެއް ފެނަކަޔަށް ކަނޑައެޅިގެން އެނގި ތިބެ މަހަށްދިޔަ ޒުވާނުންތަކެއް ފެނަކަޔަށް ލީ. ލީމާ މަސްއޮޑިތައް ހުއްޓެން ފެށި. އޭގެ ބަދަލަށް އެއީ ބަނގްލަދޭޝް މީހުން މަސްވެރިކަމު ސިނާއަތަށް، ހާއްސަކޮށް ބޮޑު ކަންނެލި ސިނާއަތަށް. މިހާރު މަހަށްދާ ދޯންޏެއްގެ ތެރޭގަ ތިން މީހުން ތިބޭނެ. މުޒާހަރާގެ ތެރެއިން ހައްޔަރުކޮށްލާއިރުވެސް ބޭރު މީހުން ހައްޔަރުވަނީ. އެ ދިވެއްސަކު އޭގެ ތެރޭގަ ނޫޅޭ. ތިބެނީ ހާއްސަކޮށް އޮޑިވެރިޔާ ގޭގަ ތިބޭ ތިން ވަރަކަށް ހަތަރު ވަރަކަށް މީހުން. މައިގަނޑު މީހުންނަކީ ބޮޑު ކަންނެއްޔަށްދާ ދޯންޏެއްގަ ތިބޭ 22 މީހުންގެ ތެރެއިން ގާތްގަނޑަކަށް 14، 15 މީހުންނަކީ ބަނގްލަދޭޝް މީހުން ނުވަތަ ރާއްޖޭން ބޭރުގެ މީހުން. ދެން އޮތީ އޭގެން އަޅުގަނޑުމެންނަށް ނަފާ ލިބޭނެ ކިހިނެއްތޯ ބަލާ. އަޅުގަނޑަށް ހާއްސަކޮށް ބޮޑު ކަންނެލީގެ މަސްވެރިކަމުގެ މިދިޔަ ގާތްގަނޑަކަށް 12 ވަރަކަށް އަހަރު ދުވަހު ތެރޭގަ ރާއްޖޭގެ ބޮޑު ކަންނެލި މަސްވެރިކަން ކުރި ތަޖުރިބާއަށް ބަލާއިރު ދެކަމެއް އެދިމާ. އެއްކަމަކީ މަސް ގަންނަ ފަރާތާ ބޮޑު ކަންނެލި ވިއްކާ ނުވަތަ މަހަށް ދާ މީހުންނާ ޖެހޭ މައްސަލަތައް. އެ މައްސަލަ ހައްލު ކުރެވޭނެ ގޮތެއް ހޯދާގެން ނޫނީ، އެ ބޭރުކުރާ ފެކްޓަރީއާ މަސްވެރިންނާ ދޭތެރެ ޖެހޭ ކަންތައްތަކެއް ދިމާވާނެ. އެ މައްސަލަ ހައްލު ކުރުން. އަނެއްކަމަކީ ސަރުކާރުން މިހާރު މެނިފެސްޓޯ ސަރުކާރުން އިއުލާން ކުރި ގޮތަށް ސަރުކާރުގެ ކުންފުނީގެ ތެރެއިން ބޮޑު ކަންނެލި ގަނެވޭނެ ނިޒާމް ގާއިމް ކުރުން. އޭތި އަވަސް ކުރުން. މިހާރު ގަންނަން ފަށާފި. އޭތި އަވަސްކޮށް ހަމަ އަގާ ހިސާބަށް ގެންދެވުނީ ދުނިޔޭގެ މާކެޓަށް އަންނަ ބަދަލާއެކު އޭގެ އަގު ވެސް ބަދަލުވާ ގޮތަށް ހެދުނީމަ. ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެ މަސްވެރިންނާ ޕްރައިވެޓް ސެކްޓާގެ ބޭރުކުރާ މީހުނާ އެ ދޭތެރޭގަ ދިމާވާ ޚިލާފުތައް މައްސަލަތައް ހައްލުވެގެން ދާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ސަރުކާރު ތެރޭގަ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވީ ވައުދުތައް، ވައުދުފުޅުތައް ނިންމޭނެކަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މިއަދު 11 ޖަހާއިރު ޖުޑިޝަރީ ކޮމިޓީއާ ހިއުމަން ރައިޓްސް ކޮމިޓީގެ ބައްދަލުވުން އޮންނާނެ. 11:30ގަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީ އޮންނާނެ. 12:30ގަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީއާ މާލިއްޔަތު ކޮމިޓީގެ ބައްދަލުވުން އޮންނާނެ. މިއާ ހިސާބުން އިއްޒަތްތެރި މެމްބަރުންނަށް 30 މިނެޓުގެ ހުސްވަގުތުކޮޅެއް އަރުވަން.